2010년 하하 매직 오토클리너 홈쇼핑 첫 방송 이후 지금까지 쏟아지는 찬사 2012년 방송 2주년 기념 이벤트와 함께 하하 청소기 프리미엄급 최강 업그레이드 버전 출시. 힘든 손걸레질에서 해방된 기쁨도 잠시 잘 안 빨리고 헛돌고 물튀고 엎어지고 잦은 고장까지 총체적 난구. 기존 회전식 청소기 드디어 완전 고민 해결. 더 똑똑하고 더 강력해진 22단 초강력 파워핸들 기어로 걸레 세탁과 탈수를 쉽고 빠르게. 2012년 신제품 하하 22단 파워봉 청소기 더 강력해졌습니다. 10단 기어 15단 기어 아닙니다. 고장잦은 발판식은 더더욱 아닙니다. 무려 22단 초강력 파워핸들 기어로 살짝만 눌러줘도 팡팡팡 고속 회전하며 쫙쫙 짜드립니다. 얼마나 차이 나냐고요? 이만큼 강력하게. 이게 바로 22단 파워 기어의 위력. 세탁과 탈수를 한 번에. 하하 22단 파워봉 청소기는 고정표에 꽂고 눌러주기만 하면 강력한 회오리 물살이 더 깨끗하게 더 쉽게 때를 쏙 넣어서 살짝 눌러주면 더 빠르게 더 강력하게 물기를 쫙. 튼튼한 내구성 본체형 핸들 기어로 수천 번 수만 번 사용해도 고장 걱정 없이 오래오래 잘 휘어지지 않고 녹슬지 않는 스테인리스 통. 결착 후에도 튼튼한 통 스테인리스로 조이고 플라스틱으로 한 번 더 강하게. 이것이 바로 차원이 다른 하하 22단 파워봉 청소기. 언제 어디서나 편리한 청소. 훨씬 더 넓어지고 훨씬 더 풍성해진 초대형 흑스사 걸레가 힘주어 빡빡 닦지 않아도 뛰어난 흡착력으로 빙글빙글 돌면서 구석진 코너, 소파, 침대, 식탁 아래도 어디든 쉽고 빠르게 더러움을 싹. 빙글빙글 돌면서 구석구석 쉽고 깨끗하게 청소가 재밌어서 하하. 걸레 세탁도 탈수도 너무 쉬워서 하하. 대한민국 모두가 하하 웃는 그날까지. 하하 22단 파워봉 청소기 출시 2주년 기념 빅 이벤트. 통돌이 세탁기와 짤순이가 하나로 대형 물통. 잔고장 걱정 없는 핸들기어 본체. 더 넓어진 극세사 걸레를 한 장, 두 장, 세 장에 자동차 베란다 등 찌든때 전용 걸레도 한 장, 두 장, 세 장. 극세사 걸레만 총 6장 파격 구성. 잠깐 아직 끝이 아닙니다. 잔고장 걱정 없는 핸들기어 본체 정품을 하나 더 이렇게 아낌없이 다 드리면서 가격은 최초 출시가 59,800원에 드리면서 본품 정품 핸들 청소기 하나 더. 강력해진 기능 구성은 업그레이드. 가격은 그대로 하하 22단 파워봉 청소기. 지금 빨리 전화하셔서 모두 챙겨가세요. 업그레이드에 업그레이드된 제품인 만큼 정말 대단합니다. 하하 22단 파워봉 청소기는요, 무려 22단의 강력한 파워핸들 기어를 장착. 더러워진 걸레도 탁 꽂아주고 슬슬 눌러만 주면 통돌이 세탁기처럼 힘있게 돌아가면서 회오리 물살이 때를 강력하게 싹 씻겨내주니까 힘들게 걸레를 빨고 짜는 번거로움이 한 번에 해결됩니다. 속까지 시원해지는 제대로 된 청소. 이제 하하 22단 파워봉 청소기에 맡겨보세요. 대세는 강력한 핸들 기어로 세탁과 탈수를 쉽고 빠르게. 하하 22단 파워봉 청소기. 첫째 22단 초강력 파워핸들 기어 장착. 무려 22단의 초강력 파워핸들 기어가 살짝만 눌러도 팡팡팡 고속 회전하며 완벽하게 짜주니까 눈으로 확인되는 확실한 탈수력. 순식간에 뽀송뽀송해지는 극세사 걸레로 청소할 때 질척질척 물바다 안 되고 보관할 때도 꿉꿉한 냄새 안 나고 다 쓴 후엔 걸어서 바짝 말릴 수도 있어 더 위생적입니다. 둘째 통돌이 세탁기와 짤순이가 하나로. 혹시 대충 휘저으며 빤 지저분한 걸레로 닦고 계시다면, 걸레가 잘 안 빨려 손으로 다시 빠신다면 주목하십시오. 하하 22단 파워봉 청소기는
안전핀에 꽂고 눌러만 치면 돈돌이 세탁기처럼 강력한 회오리 물살이 걸레 속속들이 묻어있는 더러움을 깨끗이 날려버립니다. 그리고 탈수통에 쏙 넣어서 살짝 눌러주면 더 빠르게 더 강력하게 물기를 짜고 짜고 또 짜줍니다. 다 쓰고 물 버릴 때도 원터치마기로 간편하게 세치 따라올 수 없는 튼튼함과 내구성. 녹슬고 깨지고 휘어지고 부서지고 얼마 못 가 고장나는 부실한 발판식 청소기는 잊으십시오. 하하 22단 파워봉 청소기는 본체형 오토기어로 수천 번 수만 번 계속 사용해도 고장 걱정 없이 오래오래 사용할 수 있는 완벽한 퀄리티를 자랑합니다. 잘 휘어지지 않고 녹슬지 않는 스테인리스봉, 결착 부위도 튼튼한 통 스테인리스로 조이고 플라스틱으로 한 번 더 강하게 조였습니다. 렌치 작은 부분까지 모두 업그레이드. 꼼꼼하게 비교해볼수록 따져볼수록 하하 22단 파워봉 청소기 더 넓어지고 풍성해진 극세사 걸레로 급착력이 뛰어나 힘주어 닦지 않아도 360도 회전하면서 보이는 곳부터 보이지 않는 곳까지 구석진 코너부터 호미페인 문틈까지 가리지 않고 쉽고 빠르게 청소할 수 있습니다. 더 길어진 밀대로 높은 곳은 물론 부착된 손잡이로 이동이 간편하고 물팀 방지 기능을 추가해 어디든 이동하면서 깔끔하게 청소할 수 있습니다. 발판식이건 아니건 청소기는 다 거기서 거기라는 생각. 하하 22단 파워봉 청소기가 과감히 귀엽겠습니다. 한번 써보시면 왜 다들 하하 하는지 아실 텐데요. 우선 장고장 없는 핸드식 기어가 무려 22단의 초강력 기어라 힘을 많이 주지 않아도 시원하게 탈수를 해주니까 와 보세요. 이 뽀송뽀송한 휴지를 한번 얹어보겠습니다. 오, 와 정말 대단하지 않습니까? 청소가 재밌어서 하하 세탁도 탈수도 너무 쉬워서 하하 대한민국 모두가 하하 웃는 그날까지 하하 22단 파워봉 청소기 출시 2주년 기념 빅 이벤트 대형 물통과 22단 파워핸들 기어 본체 급세사 걸레만 총 6장 파격 구성. 잠깐 아직 끝이 아닙니다. 오늘 구매하시는 분들께 드리는 추가 구성 장고장 걱정 없는 핸들 기어 본체 정품을 하나 더 가격은 최초 출시가 59,800원에 드리면서 부품 정품 핸들 청소기 하나 더 지금 빨리 전화하셔서 놀라운 구성과 가격 혜택까지 모두 누리세요.